เด้อพี่น้อง ข้อยเห็นเห็ดกออีกแล้ว เห็ดกอบานๆ มันบานแล้ว ไปเก็บตื่มสองสามดอกแล้วนะนี่ แต่ยังแข็งอยู่ อันนี้บ่ลามออกมาบ่ นี่พี่น้อง ดอกหนึ่ง ออกมาอยู่ในนี่นี่ เห็ดกอ จนบาน ใครมาก็คือบ่เห็น จงแม่นให้ข้อยบ่ กราบสบายดีพี่น้อง หมานเห็ดอีกแล้วจ้า เห็ดกอ ต่อ EP 2 เลยแล้วกันพี่น้อง งามๆ เลยจ้า ยังบ่ทันได้เมือเด้อ โอ้ย พี่น้อง พี่น้อง เห็ดยังคืออยู่แปนแท้บัดนี้นะ กราบสบายดีพี่น้อง ยังบ่ได้เมือเด้อ ผู้เดียวก็ได้ มาในนี่นี่ ดอนน้อยๆ เพราะว่าเห็นแต่เห็ด ต่อ EP 2 แล้วเลยแล้วกันพี่น้องจ้า เห็ดกอห้วย มามื้อนี้นะ คือบ่เห็นคนนะห้วย สวยอยู่จ้า ข้อยก็บ่ได้เคยมาหาเลย ในบ่อนนี้ มาบานพิงลิงพิงลิงอยู่ เป็นซอกแซกหน่อยเดียวหนึ่งน้อยๆ นี่ เข้ามาดอนนี่แต่ต้องมีแต่เห็ดบานเลยพี่น้อง นี่เห็นอีกแล้วนี่ แต่บาน งามอยู่จ้า แต่ตีนเพิ่นอยากอันนี้ ก็ซ่างเพิ่นจ้า มดอยากกินแล้วตีน โอ้ย ก็คือเอาเห็ดบ่เบิดซะนี่นะ นี่นะ คือปกไว้อีกอยู่ซะ นั่นแหละเนาะ ผู้มานำหลังเขาก็จังเห็นนะ โอ้ย เห็ดเน่าต่อด้วยเห็ดเน่าอันนี้นะ เห็ดเน่าแล้ว เขาเจ้าคือจ่งไว้แท้ เอากันเด้อ จังเน่าก็สิเอา เพื่อมันอึด หาเพื่อสิเห็น อุ้ย ดอกน้อยเพิ่นก็มีอยู่เด้อ นี่ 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 ว่าสิมีแต่ดอกขาวก็บ่แม่นเด้อ ดอกแงะน้อยก็มีอยู่ ลองเคลียร์เบิ่งกันเด้อ หาเห็นอีก ม่วนเด้ มานั่นนี่เพิ่นก็ว่า โอ้ย นี่พี่น้อง ข้อยเหยียบจนแผล ใบตอง อุ้ย นี่ เหยียบ อิหยังจนมุ่น บ่เอา อิหยังเฮ็ดเสื้อ อยู่ใกล้ๆ กันก็บ่เห็น งึดเด้ งึดตาผู้เฒ่าเด้ เป็นแนวนี้ บ่แล้วสิให้เขาเห็น เขาก็บางทีเขาก็บ่เห็น เบิดละบ่ เปิดไปเห็นอีกแล้ว ส่งทางแคมเขานี่บ่มีบ่เนาะ เลาะเบิ่งกันเด้อ อู้ย ยุงในแขนข้อยนี่สี่โต กินข้อยกระเดาะแท้ มื้อนี้พี่น้อง มื้อนี้ฝนสิตกเด้อเนี่ย สิห้ำข้อยอยู่กลางป่านี่แหละ ยังบ่ได้เมือ ห้ำแน่ๆ มื้อนี้นะ มันทันได้กลับอยู่ เพื่อสิย่างหารถนี่ก็ เพื่อสิย่างออกไปหารถนี่ก็ไกลเติบ เน่าแล้วนี่ มื้อนั้นน่ะมากับทิดล้อมน่ะบ่มี มีแต่เห็ดหน้างัว แต่มื้อนี้เห็นเห็ดก่ออยู่ แถวในนี่ก็ได้ อู้ ยุง เพิ่นว่ายุงกิน เบิดเลือดเป็นเท่าใดแล้วนี่ เห็ดก่ออีกแล้วพี่น้อง เพิ่นให้เห็ดเพาะนี่ก็มันอันน่ะ แม่นบ่เห็ดเพาะหนัง นี่ สองดอก ท่านผู้ชม หมานอยู่เด้อ อยากเต็มกะต่าน้อยเขาแล้ว เก็บไปเก็บมาเพิ่นว่า เห็ดอะไรเจ้า เห็ดเผิ้งน้อยเจ้า บ่เอาเจ้า เจ้าขี้ร้ายเจ้า หาแต่ดอกงามๆ เด้อ หมานทั้งเห็ดเฒ่าเห็ดหนุ่ม ตอนเข้ามาตอนกกกับพ่อเห็ดหนุ่ม แต่อันนี้ก็หมานเห็ด อยากไว้ศาลากลางคน พ่อเห็ดหยังก็เอาแล้วเนาะ เพราะว่าเฮาบ่ได้ซื้อเด้ ไปซื้อเขาเฒ่าๆ ก็ยังซื้อ เป็นค่าเบิด นี่ก็เก็บเอาโลด เห็นยังแข็งอยู่กะ เสียงปากเขาเจ้า อยู่ทางเหนือ ไปหยังเด้ เอางัวมาเลี้ยงบ่ หรืออัน มาหาเห็ดเนาะ มาแล้วบ่ทางเหนือเนาะ เบิดบ่ ทางนี้นะมัน เฮาสิย่างไปเบิ่งดอนนั่นอีกก่อน สิไปหารถแล้วก็เมือพี่น้องเอ้ย ก็ได้หลายเติบอยู่ ทั้งเห็ดเฒ่าเห็ดหนุ่ม อันนี้อยู่ทางหน้ามีแต่เห็ดเฒ่า เพราะว่าเก็บนำหลัง ตัวเห็ดหนุ่มน่ะเก็บก่อน เอาลงเม่นอยู่ทางลุ่ม ยังเข้าไปจมๆ ยังเขาฉีดยาให้เนี่ย อันนี้ก็ไม่ฉีดดอกเนาะ ไม่ฉีดยาคือสิบ่ตาย ไปพี่น้องไปป่านำกัน ไปเล่านั่นน่ะก็จังเมือ ไปเบิ่งอีกดอนหนึ่ง หม่องเคยเอาเห็ดก่อโคกนั่น นี่ก็สิบ่ไปเบิ่งก่อนไป พลาด เกือบแอวส่ง นี่พี่น้องเห็นเห็ดแล้ว มันเหลือตาเขาเจ้า อยู่จุดเดียวกัน เลี้ยวเข้ามาเลย นี่เขาเขี่ยเอานะเป็นแถบแค่นี้นะ เห็ดก่อโคกแต่เก่าจะออกแค่นี้นะ เขาเขี่ยเอาไปก่อนแล้ว ตัวนี้นะเขาบ่เห็น เขาบ่เห็น ให้เขาเห็นเนี่ยบ่ยังละ สี่ดอกพี่น้อง เขาเก็บไปก่อนแล้ว มีแต่หม่องลำกันนั่นแหละพี่น้องเอ้ย สิเก็บผู้เดียวน่ะบ่เห็นดอก ได้ผู้เดียวก่อนหมู่นี่ได้หลายเห็ด อันนี้เนี่ยเขาบ่อนเขาบ่เห็น ก็เลยได้สี่ดอก งามๆ เลยนี่ ดอกนี่แฮงงาม เบิ่งอีกก่อนเด้อ หาเห็นอีก อู้หู สะออนเข้ามาเอาก่อนเลยเนาะ นี่พี่น้องดอกหนึ่ง งามเห็ดตะปัดนี่ นี่เห็นแล้วดอกหนึ่ง ตองกกอยู่นี่ ยุงก็หลาย ข้อยสิเป็นไข้ยุงกับบัดนี้ละ ปวดหัวยุง อื้ออ้า อื้ออ้าอยู่ ยังเจ็บหัวอยู่ สองสามมื้อแล้วเจ็บหัวน่ะ เข้าแต่ป่ามื้อใดกะ เห็ดกอขาว นี่ก็เขาเอาไปเบิดแล้วบ่เนี่ย ความเขาเคลียร์ พี่น้อง เห็นแต่ตีน เอาไปเบิดแล้ว หม่องใกล้ๆ กันนี่ เฒ่าแฮง อันนี้ก็ดี เกิดแต่มื้อใด เพิ่นมาหาว่าหัน เพิ่นบ่เห็น เด้ นี่ก็เฒ่า เขาบ่เอา แค่นี้ออกหลาย มันออกมา เดี๋ยวเขาเอาไปก่อนครับ เห็ดอีหยังอันนี้ คือขาวคือใหญ่ อ๋อ เห็ดตอ จักเห็ดอีหยัง ลองเบิ่งกันกันเด้อ คือเป็นตามีแท้ๆ นี่ก็ดี สงสัยเขาเอาไปหมดแล้ว มันนี่เขาสะ เขาได้เลยนี่ เจ้าก็ เบิดบ่ เบิดแล้วนะ กลับแล้วนะ ถ้าหมด เบิดหม่องหาแล้วพี่น้อง หาเท่านี้เขาเอาไปเบิดแล้ว กลับแล้วเด้อ บัดนี้ยุงหลายก็แล้ว สิไปส่องเบิ่งเห็ดบรรทว่า หม่องเขาว่าสิขายให้ คันมันได้ คันบ่ได้ก็สิไปโหลดคลิปเด้อ เมือ พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้ละ เจอกันคลิปหน้า สำหรับคลิปนี้ก็มาหาเห็ดคนเดียว ว่าสิไปบ้านนาหว้า ผัดแว่เบิ่งในห้วย ผัดว่าพอมี พอได้ก็เลยแว่เก็บนะจ๊ะทุกคน เห็ดกับตัวเฒ่าตัวบาน ตัวหนุ่มอยู่นำกัน ไปแล้วทุกคน เจอกันคลิปหน้า คลิปนี้ลาแล้ว